হবো তোরে আর দেয় নানি? হবো তোরেও বাও। কত বড় কাম করছে তুমার পুয়ায়। আমি তো জানি না রে ভাই, কিন্তু অইছে কিতা? আমি তো কিছু জানি না। আমি গেছলাম এক জাগাত, আইতে কোনো দোকান চলিয়া যাই। তুই আমার দাবারে। কিতা অইছে আমারে কস না? তুই তো বুঝবাইছ না, নানি? না। আজকে বিকাল 4টার আগে যুদি তোর ফুয়া আর আমার বাত্তি উজুলিয়া যুদি বাড়ি যাস না, 5টার আগে বাড়ি ঘর সব জ্বালাইয়া, পেট্রোল ফালাইয়া জ্বালাইয়া একবারে ধুলিস্যাৎ করিয়া দিমু। আর ই আশপাশ পাঁচ ছ গাঁওর মাঝে কুনুখানো গিয়া আশ্রয় পাইতে না। জানোস নে কানো আত দিছে তোর ফুয়ায়? কুচ্ছু মাপ পারে নি? তুই কিতা আমার আটুর সমান অইবে নি? ওই, তোর ফুয়ারে ওইখান বুঝাইছত না নি? মাটিত থাকিয়া আসমানর খাপ দেখতো না। এ মাটিত থাকা, মাটিত, মাটি বাঁচাইতো। আমি তো রে বা ইতা কিচ্ছু জানি না রে বা, তোর মুখ থাকি হুনলাম। আচ্ছা রে বা, আমি দেখি। জানো না? না রে বা। কিতা জানো? সব জানো। সব জানো। জানিয়া না জানার ভান করে। একবারে তাবড়াইয়া বেশি মাত না। আচ্ছা রে বা। বেশি মাত না, না করছি। আমি জানি না রে বা, বুঝছি। আত কিতা লাগে? আত ঘুরাও কিতা লাগে? আত চাপা। আমি জানি না তো রে বা। জানি না। জানো? আইজকুর 2 ঘন্টার ভিতরে জানো। 4টার আগে আগে লই যাও। ইতা জানলে রে বা, ইলা ঘটনা কুনু সময় অইল না। আমি তো মোটে জানি না রে বা। জানো না? না। ইতারে আগ থাকতে শিক্ষা দেও না নি? এ যেন মাটিত থাকিয়া চান ধরার স্বপ্ন দেখের। জানি নাই কেন? যাও, একবারে তাবড়াই যাও। যাও। ফুটাফুট যাও। যাও বাজু ঠিক। আচ্ছা, ফুটাফুট লই যাও। আচ্ছা, আচ্ছা। কিতা অইছে রে বউ ভাই? কত বড় কাম করছে অগুর ফুয়ায়। আমার বাত্তি জ্বলিয়া কাইল গেছে গিয়া। আবু higher secondary pass করিয়া ও এখন বিএত ইয়ো ভর্তি করতাম ফার্স্ট সেমিস্টারও। কত বড় কাম করছে। কত বড় কাম করছে, বুধবারে নি, তুমরার ঘরো আত দিলাইছে ফুয়া উগে। কিতা মাতরা ইতা? সাহস তো, সাহস দিল কিলাই? সাহস? যুদি কইছি তানে যুদি আইজ 4টার ভিতরে লইয়া আইন না, পাঁচটা বাড়ি ঘর জ্বালাইয়া তছনছ করিয়া ফালাইমু। ই আশপাশ পাঁচ ছয় গাঁওত যাইন জাগা দিবা, তানে সুদা বাড়ি ঘর ভাঙ্গিমু। তে যাও, যাও। ও যা। অনেকগুলা গাই। হ্যালো, কিতা রে, পাইছত নি গুরে? জি অয়। তারে কইছি, 4টার আগে যুদি তার ফুয়া আর আমার বাতিজি লইয়া আয় না, তে বাড়ি ঘর কুচ্ছু রাখতাম না। ও, বিকালে 4টার আগে আনি দেওয়ার কথা কইছত তো? 4টার আগে যুদি না আনিয়া দেইন না, বাদে কথা বউত খারাপ অইবো, একবার বাড়ি ঘর জ্বালাইয়া দিলাইমু, বুঝছত নি? কিতা মাতিতরা ইতা কাফিয়া, মানে বুঝা যার হে, মানে পড়বো কি মরবো। না, অ্যাকশনে, ই অ্যাকশনে। জি অয়, জি অয়। ই অ্যাকশনে কাম অইবো, 4টা পর্যন্ত অপেক্ষা করিলাই। যে ইচ্ছা অইবো। ওই জাগা তো বাপড়ায়, মাপ পাইবা। চিনছইন না, কানো পড়ছইন। আল্লাহ রে আল্লাহ, কত বড় সাহস করছে, কানো আত দিছে, বুধবার আনি কুন্তা। আল্লাহর তৈরি ভাই, ইতা করলো কিতা? হ্যাঁ? ও সবালটা অত বুঝাইলাম, হ্যাঁ? হায় রে হায়, কোন বিপদো পড়তাম রে বা, দেখরায়নি, তাই বেমূর্তি মাতিতে আইতা রে বা, আগে বাড়ি যাই। দেখরায়নি, দেখরায়নি, কিতা করলো খাইলকুরর ফুয়া, হ্যাঁ? খাইলকুরর তিতকিনা ফুয়া ওগে কানো আত দিছে, মাপ পাইতাইন, হ্যাঁ? ভাইসাব, কুনু পাইছইন খবর? না রে, কুনু খবর ফবর পাইছি না। কিতে? দেখি রমজান গেছে ও বাদে। রমজানে বুলে তার বাপরে পাইছে। অখন দেখা যাউক কিতা অয়। যাইয়ার আমি, পেট্রোল লাগাইয়া হকলতা, যে করে ছারখার করিয়া আইলাম। আমি যাইয়ার এখন। যা, যা, 4টার ভিতরে যুদি তারা লইয়া আইন না, তে ইতারে বাড়ি ঘর ভাঙ্গিয়া ইতারে ই এলাকা ছাড়াইয়া দিমু। কত বড় সাহস করছে, আমার বাত্তি চলে গেছে। ওই ভাই, ও ভাই, তুই নিবা কেন রে? ও যাইয়ার, ভাঙ্গি আইমু হকলতা, বাড়ি ঘর। এখন হুন, আমি পাইয়া ইনো তাবড়াই তুবড়াই ধাক্কাই ধুক্কাই দিয়া আইছি। বাড়িত আয়। না, তুমি আবার আটকাইও না, আমি যাইয়ার। বাড়িত আয় এখন, বাদে দেখমু। 4টা বাদে দেখমু, এখন আর কুচ্ছু মাতিস না। আনামাতি ঘরো গিয়া ব। যা, ঘরো যা। ইনো কিতা অত মন মারিয়া বইলে কিতার লগে? কিতা রে, কিতা অইছে? বস আইও। আমি ওবা থাকি আইয়ার। আইয়াও পাইলিছি তার বাপরে অনো দোকানো। অরসলর। বাপে কয়, ইতা হে জানে না। বাদে আমি যখন গরম অইছি, ও মাত বার অইছে। 4টার আগে কইছি লইয়া আইতো বাড়িত তার ফুয়ারে আর বাতিজি লইয়া 4টার আগে আইতো। যদি কইছি 4টার আগে আইতে পারস না, বাড়ি ঘর পেট্রোল ফালাইয়া জ্বালাইয়া আশপাশ যে চাইর পাঁচ গাঁও আছে, কুনু জাগাত গিয়া কইছি আশ্রয় পাইতে না। যে আশ্রয় দিবো, তার অউ হাশর অইবো। বুঝছো? এখন থুড়া ইতা অইতো না, আমি যাইয়ার, ইগুর ফুয়ারে যেনু পাইতাম, ছিটাইয়া পিস পিস করতাম ইগুর ফুয়ারে। আমারে তুমি তাইন আটকাইও না। অনো ব, অনো ব, অনো যা, তুমি তাইন আমারে আটকাইও না। ঘরো যা বেটা, আমরা আছি তো। তুমি তাইন অগুর আব্বারে হস দিয়া তুমি তাইন অউ কথা কাম করাই লাইছো। এখন তুমি তাইন লাম্বা লাম্বা মাতিতরায়। 4টা তার বাপরে টাইম দিছি, 4টা পর্যন্ত অপেক্ষা করি, দম লাগ। এ মাটির তলে থাকলে মাটির তল থাকি বার করমু। জানি নি কানো হাত দিছে। যাইয়ার আমি ঘরো, আমার ইতা সহ্য অর না, 4টার বাদে দেখবে আমি কে। যাইয়ার। মাথায় কাম করের না, কত বড় কাম করলো ওগে। আমি তো স্বপ্নেও ভাবছি না যে নি ফুয়া ইলা কাম করবো করি। সমাজো মুখ দেখাইতাম কিলা এখন। মাথা ঠান্ডা রাখো, যে কুনু 4টা পর্যন্ত আমরা অপেক্ষা করি না। এ মাটির তলে হামাউক আর পানির তলে হামাউক, যে দেশো যাইবো তারে ইনতেই বার করমু। এখন তার বাপে কিতা জিম্মা লইছে নি ফুয়ার, যেন বাপে 4টার সময় লইয়া আইবো করি? বাপে জিম্মা লইছে, কইছে 4টার আগে লইয়ার। আচ্ছা, তে দেখো 4টা পর্যন্ত বাপে কিতা করে। অয়, অয়। আর এখন বেশ মাতামাতি করিও না। আর ইতা মানু নাইও না, শরম, বুঝছো নি? আর ভাবিরে কইও, তাইন নু খালি বাড়ইয়া বাড়ইয়া গিয়া এনে কইবা, ইখান তাকে ওরে কইও না। ওগরে গিয়া কইবা, ইখান ও কইও না, কইও না কইয়া সারারে হুনাইলাইবা। অখান তুমি সতর্ক করো। চলো এখন আরাম করো কত সময়। হায় রে, কিতা করলো গে? বরদাস্ত অর না, করলো কিতা? যেখান করবার তো করিলাইছে। আর ইখান অত চিন্তা করি লাভ আছে নি? এখন তুমি নু তুমার শরীর নষ্ট করিয়া আছো। গাঁও দেশো মুখ দেখাইতে গেলে এখন। তুমরা যদি আমার ভাইয়াইন অইয়া থাকো, তে অউ ফুয়াগু কানো, ওগুরে তুকাইয়া বার করো, এগুরে দুনিয়ায় থাকি উঠাইলিতাম। ইখান ফায়সালা করিলাইছি, তারে আউক লইয়া আইলে কিতা করি, আও, আও, করো, করো। কিতা করবো রে, আমারে বড় বিপদ বানাইছে রে বা। করামত দা নি? ও দাদা নি, আসসালামু আলাইকুম। কুনু দোকানর সামনে হুনলাম তুমার এই রমজান কিতা বওয়া গেল, কিতা অইছে? মাতিস না রে ভাই, আমি বড় বিপদো পড়ছি, আমার ফুয়া গিয়ে তার ভাতিজিরে লইয়া গেছে। কছাইন রে ভাই, আমি অতা আছি, এখন ফুয়ারে কইবো না নিবার লাগি। অউ যে গরম দিছে, আইজ 4টার ভিতরে কইছে নিয়া দিতাম, ফুয়াও নিয়া দিতাম, আর ফুড়িও নিয়া দিতাম। কছাইন রে ভাই, আমি কিতা কিতা করতাম, কছাইন? হুনো, এক মাত আমার। হ্যাঁ। ইতা বড় বাদ মানুষ। ওরে বা। ইলা তুমার ফুয়া যে মনে হয় কাম করছে আর কি। কি জাত তোরা করছে রে বা? তুমরা আমার সাহায্য করো রে বা, তুমরা মাতো না বলে, আমি জানি না রে ভাই, যা কও আমি তুকাইয়ার। যেবলা পাইমু, আমি তারা ফুড়ি নিয়া দিলাম, লাগে আমার ফুয়াগু দিলাম রে বা, তো ও আমার কুদাই কেন দাও। আচ্ছা, ঠিক আছে, ঠিক আছে। কইলে ইতা মানুষ বড় বাদ। এক কাম এগু কইলে ইতা ভালো জাত। বুঝছইন না নি? দাদা, আচ্ছা, আমি তারারে বুঝাইমু। যাও রে বা। বুঝছো না নি? মাতিও। হ্যাঁ। আমি বড় বিপদর মাঝে এখন ইবা বারোইয়া নে রে। হ্যাঁ। ইবা বারোইয়া না পাইলে কিতা করি দিবা, আমি কি লুকাইয়াও আছি, বুঝছইন? আচ্ছা, আমি লাগাল পাইলে তুমরা বাস, মাতো রে বা, তুমরা মাতো রে বা। আচ্ছা রে বা, আমি বাইর যাই। ওই বেটা ভাতিজা, অনো উবা চাই। তুমরা বাতি কুনু খবর পাইছলায় নি? না, না। কত বড় কাম করছে আব্দুল লগর ফুয়া, বুঝ পারায় নি? আমি তুকাইয়ার তো। এরে, কোথাও যদি পাও, একবারে পাল্টিয়া এলাকা ছাড়াই দিও। বুঝছো না নি? তা খুব পেট। আমি তুকাইয়ার তো, পাইয়ার না, পাইলাই। এর বাদে দেখবায় আমি কিতা করি। আর পারি না, তার বাপ যেগু, হগুরে আনমু বান্ধিয়া। ও দেখবায়, ও যাইয়ার। যা, ও ঠিক আছে। আল্লায় মাফ পাইবায়, বুঝলানি? 2 টেকা রুজি মনে হয় অই গেছে, আর ফুটাইয়া রাখছইন না কিচ্ছু। মোটামুটি এতনা বাইচ্চা কত বড় কাম করছে। দেখো চাই দেখি। আল্লার হাল্লা। চিনছো না তারারে আবো। মামু ঘরো নি? ও, আবুল নি? ও। আরে বা, আমার উপরে বিপদ, বিপদর বিপদ, দেখো ফুয়াটা এখন কিতা। সমাধান ইখান অইছে না নাকি? আর কিওর সমাধান রে, এখন তারা তো কইছে যে 4টার আগে যদি নিয়া দেই, আমার ফুয়া নিয়া তারা গেছে দিতাম, ফুড়িও নিয়া দিতাম। পরে বাবা, জানিবো নি কেরে, কইবো নি কেরে, ফুয়ারে বলে ফুড়িও বাগাই নি। আমি কুনু খবর পাইয়ার না। যদি কুনুবায় থাকেও তো আমারে খবর কইবো নি কছাইন। তার মারেও আমি কইছি খবর লইতাম, তার নানিরেও কইছি, তার বিবিরেও কইছি। কেউরে কুনু খবর পাইছি না। তারা কিতা করবা, তুমরা মাথা সাথ ধরো বাবা, বুঝছো? ইতা তো মানুষ বালা নায়, ইতা মানুষ অইলা খবিস। ইতা এখন আমি তো মনে করো ইতা দাল লইলা কিলা, অউ গিয়া লইলো, অগু গিয়া ভাই অগু দারো তার। ইতার দারো, ইতার সেবা উড়াও তো বালা নায়। ইতা তো জঘন্য মানুষ। আর মাতিস না রে বাবা, বিপদো পড়ছি। এখন তো যে অবস্থা লাগাইছইন তারা আরে, আমার 4টা বাদে বাগিয়া যাওয়া লাগবো কুনুবায়। তুমরা দেখো আরে মাতিয়া যে কুনু সুযোগ সুবিধা করতায় পারো যদি। কই আমি পাই, যেহেতু পাইমু তো দিলাইমু। আর তারা এখন ফুয়াগুন থাকিয়া। তো আমার উপরে জুলুম আর করতা না, আমি ইতা জানি না রে বা। বুঝছো নি? তো দেখি আরে মাতিয়া যাও। আচ্ছা। যাও, টেনশন, আমি 4টা বাদে বাগা লাগবো। বাগতা না, বাগা লাগতো নায়। বাগা লাগবো। আমি ইতা অবস্থা, এখন আমার বাড়ি দিয়া গুদা মাথা মোটা, বুঝছো নি? ঘরো আনামাতি বই রইছত নানি? 4টার আগে যদি লইয়া আস না, ঘরো যারে পাইমু, বেটা বেটি কুচ্ছু চাইতাম না। নালে বাতালে বাইরাইমু, মনো রাখিস। কানো হাত দিছো, আবো মাফ পাইছো না। বায় বায় কইছি, 4টার আগে লইয়া যাইস গিয়া। তুইন ঘরো না থাকো, যারা ঘরো হুনরা তারারেও কইয়ার। হুশে বুদে থাকবায়। আমরা তো ই বউত জাগাত তুকাইয়া আইছি, কুনুখানো পাইছি না বাইচ্চারে। মানুষ লাগাইছি, যদি আমরার আত লাগি যায়, হাড্ডিও তুকাইয়া পাইতায় না, অলা অবস্থা করমু। হাড্ডি যেন পাইতায়, মাংস তো বাবা দূরর কথা, হাড্ডি তুকাইয়া পাইতায় না, একদম ধুলিস্যাৎ করিয়া ফালাইমু। ইতা বাড়িত একটু দেয়া গেছইন, কারে কইতাম গিয়া, কিতা করতাম। ও সাধন জানি, হ্যাঁ। কানো যাইতায়? যাইমু তো ভাই। আইছে রে, তোরা বাবা এখান মাত মাতো। তোমার ফুয়াগিন লগিন আনি জর ফুরি বাতিজি, আচ্ছা, রমজানর। আচ্ছা। অখন ইতারে বা দিন দিনে মাতরা না। আচ্ছা। ও আমি তো বেনালা খান তোকে এরি করে পাইয়ার না। আর ও আর আমার বাড়িত আইয়া, তোরা আগে। রমজানে খুব গরম গরম মাতিছে, কইছে, "না ভাই, আইজকু ভিতরে বার করতাম পারি না।" তো কইছে, "আমার মারবো, ধরবো, এই করবো, সেই করবো।" কইছে, "দেবা, একটা ফুয়া আর ফুরি বাগিছে, ওতারে আমি তোকে এইভাবে কথা নেই।" আর হে আমারে কইবো নি ফোন করি কুনু, কইছে। আমি ফাইলে দিলে আমি ওখান তারারে খবর বা, ওখান জেলা, আমি জেলা পাইমু, তারা দিলে আমার উপরে অত্যাচার না করতাম, ওখান। আমারে মাফ করো ভাই, ইতা মাত আমি যাইতাম না, ইতা মাত ফালতু মানুষ ইতা, ইতার বিশ্বাস করি না আমি, খুব ফালতু ইতা। ওখান আমার দোষ নি, কইছে, হ্যাঁ? আমি কইছি না, ফুয়ারে ফুরি উলিয়ে যা। এখন তা অবস্থা করডা, আমি তো লুকাই লুকাই থাকি বাড়িত, আমি তো যত থাকি না, বাড়িত থাকি না, আমি লুকাই লুকাই থাকি, আর বউত লুকাই পাইছি না। পারতাম না নি? না, পারতাম না, গাঁওত তো আরো মানুষ আছইন, তারারে কউক্কা গিয়া। হ্যাঁ, মরি গেছি রে বাবা, হোসেন রে বাবা, আমার ফুয়াগে আমার বড় বিপদে ফালাইছে। যাও, আও গি যাও, যাও, যাইতা কেন? ও ভাই, যাইমু তোরা। মলম বেচাত। ও, আই যাও, যাও, যাও। হায় রে হায়। কিতা করতাম হোসেন? কোন ভাই তো ঘুমে থাকি আর না। ও, অনু ভাই না। ভাই না। ও ভাই, ও শুনি যাও, শুনি যাও, শুনি যাও ভাই রে বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এখান কাম করে রে বা। আমি তো গাঁওর বাক্কা কজন মানষরে কইছি। কেউ আর তারা মাতো যাইন না। তুমি এখান কাম করে রে বা। কেউ এখান সাহস করেন না। তুমি তারা ভাই যাও গিয়া কও যে হে বেটায়, যেবলা পাইবো তোমার আনি দিলেইবো। আর ওখান থেকে সমাধান করতা। ওখান থেকে মাতলে যাও বা। মামু যাইতাম, এরা গরম মানুষ তো। যদি উচ্চ বাচ্চ আরো কিচ্ছু করা লাগাইন। তোরা রে বা, আমার লাই তোরা রিস্ক লও। গিয়া কইও তারারে। ও, তুমি যেহেতু কাইল আইছলায় না আমার বাড়ি, অয়, তুমি আবার বাদে লাঠি সাঠি লইয়া আইছে। আইয়া কয় বাড়ি ঘর ভাঙি লইবো। কইছে, আমি নি একলা মানুষ। আর বাক্কা মানষরে কইলাম, ও সাধন দারে কইলাম, কুনু মানষে আর মাতো যাইন না। তুমি তোরা গিয়া কইও, এই জেলা শেষ অয় মেলা মানমু। আর তারার কথা কইও, বেটায় তুকার, যেবলা পাইবো আনি দিলেইবো তোমার নয়া ফুরি। এমন একটা কাম যেন করলো তোমার ফুয়ায়। জানি শুনি আগ্নির গাতো আত দিলাইলো। করবে কিতা রে বাবা? আমি আর ওই বিপদে অইছি, বুঝছো নি? আমি তো বাড়ি ঘরে থাকি না, আমি লুকাই লুকাই থাকি আর। তো যাও রে বা, গিয়া তারারে কইও, ওখানতা বলে, জেলা খুশ অইলে বলে খুশ করমু। আমার ফুয়া পাইয়ার না, ফুরিও পাইয়ার না, জেলা পাইবো না আনি দিলেইবো। দেখো, খালি আমার দোষ। হ্যাঁ? ও ফুয়া কি ফুরি দিছে কি, সারা দোষ আমার আইছে। কিন্তু তো ফুরিরও তো কিছু দোষ আছে না নি? ও যেন মাত অখন মাতিলে, ইতা তারার সামনে মাতিও না। ইতা মাতলে তারা মানতা না, আরো বেশ সইল করবা। আচ্ছা, তে যাও রে বা, তোরা যাও, যাও। এরে, আমি যাই গো ভাই, না নি? হ্যাঁ, যাও। যাও, তোরা ভাই যাও, গেছে কি? আমার কইও খবর, হ্যাঁ? আমি আছি রে। আমি ও যে রে, আমি ও যেন তোমার ওই যে পিন্টু, তার বাড়িত তুলে বসা থাকবো, হ্যাঁ? যাও রে বা, ও বিপদে ফালাইছে। কিতা রে? এখন পর্যন্ত তো ইতা আনিয়া দিলা না, ইতার তো কুনু খবরান্তরও পাইলাম না। ইতা কিতা মাতো? হে গুন্ডামি দেখার নি? বাড়িয়া কোমর উমর হকলতা একবার ভাঙিলিম। কিতা কাম করলো কে বুধ ভাইতাইন? বাইড়াইয়া একবার জানে করি কোমর উমর ভাঙিলিতাম। দুনিয়ার ভাত খাইতে দিতাম না। কিতা আমির ভাই, ভালা আছো নি? ওই ভাই, ভালা আছি। কিতা খবর, ভালা আছো? আইছলাম আপনার গেছে। কিতা কাম? তোমার লগে মাত এখান আছে। দে, চেয়ার খান আনি দে। ওকে। বও। কিতা কামে আইছো ভাই, কওছাইন? বুঝলেন, আমরা মুজব্বির আলী বেটা যেন, তান ফুয়ার এক আপনাইন্তর লগে থুড়া বেড়াছেড়া অইছে আর কি। ওখানোর এক সমাধানে আইছলাম। ও, আপনে ও মাত লইয়া আইছইন নি? আচ্ছা, থুড়া দম লাগো, আমি আমার ভাইরে ডাকি। ও রমজান, কানো রে ভাই, আইছইন থুড়া। কিতা অইছে ভাইসাব? কুনু খবর মিলছে নি? হ্যাঁ? বাতাস খাওয়া দিয়া ঘামিয়া বুঝা যার, মাথা গরম অইগেছে। কিতা কুনু খবর আতর পাইছো নি? খবর অবর কিচ্ছু নাই। তাইন কিতা এক মাত লইয়া আইছইন। অতার লাগি আমি ডাকিলাম তোরে। দে হুনছাইন কিতা কইন তাইন। কিতা রে ও? কিতা মাত লইয়া আইছো আর কে পাঠাইছে তোমারে? হুনাও চাইন। আমরা গাঁওর যে মুজব্বির বেটা, খুব পেরেশান অইয়া ঘুরিতরা। হে বেটা পেরেশান অইয়া ঘুরের, আমরা ইতা দি কিতা করতাম? তুমি অউ অতা মাত হুনানিত আইছো নি আমরারে? বেটায় আমারে পাঠাইছে। যেলা শেষ অয়, অখানতা শেষ করতায় তুমি যেন। হকল ফাকির রাজি আছইন তাইন। যেলা কইবা তাইন অলা শেষ করতে বাধ্য আছইন। তাইন যুদি হকল ফাকির রাজি আছইন, তে এখন পর্যন্ত তাইন ফুয়া আর ফুড়ি তো আনিয়া দিলা না। তে কিলা তাইন রাজি আছইন? আর ই মাত লইয়া তুমারে পাঠাইছইন নি? হে তো গজুয়ামি করার ই মাত ইখান লইয়া। তানে কইও, মাসুল পাওয়ার দেখাইতা না। মাসুল পাওয়ার আমরার গেছে চলতো না। জুরি করি লইমু। আবু ভাইসাবর কিতানে মাতিয়ার না। যাও রে বা যাও, হে তুমারে অতা মাত লইয়া পাঠাইছে নি? ইতা মাত লইয়া আমরার ইবায়দি আইও না। ওবা, উঠো। কাদা দেও, যাও। উঠো, উঠো। যাও, যাও। তুমার হে মানু না নি? তারে কইলাম চুপচাপ আনিয়া দিলেই তো, হে মানু না। আইলাম রে, বালা মাত লইয়া রে বো, দুইজনে লাগছে, মানষে মিঠাইয়া মাঝে পড়িয়া দেইন না নি রে বো। ওবা যাও। হে? ওবা যাও। বালা জিনিসও মন্দ ধরিলান নি? হুনো, ভাইসাব, সিধা আংলে ঘি উঠতো না। বুঝছো নি? কুন সময় টাইম দিছলাম আর টাইম ওভার অইয়া এখন পর্যন্ত তার বাপে আরো কিতা করের দেখছো নি? মানুষ পাঠার। কুনু মাত না। এখন আর তারে পাই না পাই, তার বাপরে যেন পাই, তার বাপরে পিটিলে ফুয়া এমনেউ পাইবো। চলো, চলো, লও, লও। লও, চলো, চলো, চলো। আমিও ওগুলোই। চলো। বাড়িয়ে একবার হিকাইলতাম। চলো। চিন পাইছে না আবো। কার বাতিজিরে এ কিডন্যাপ করতো। মামুনি। ওই, কুনু খবর কইছে নি তাই? খবর? হ্যাঁ। আমি তো বউত বুঝাই বুঝাই তারার লগে মাতিলাম। হ্যাঁ। ইতা কুচ্ছু মানইন না, তারা রানিদানে কুচ্ছু মানইন না। ইতা কই? তুমার ফুয়া আর তারার ফুড়ি লাগে। আর তুমি পারছো না বুঝাই? না রে বা, আমারে আরো উল্টা ঠেলা ধাক্কা করিয়া তারা বেটাইন্তে গরম কত, কি জাতর গরম। কিতা কথা কইছে রে? যে তারার এটম বুধ পাইছি আমি আরি। ইতা লাঠি, গদা গাদা লইয়া, লাঠি উঠি লইয়া তারা রেডি পুরা, তুমারে যেন পাইবা, আইজ বাড়িয়ে মারি লইবা। ওলা হিসাবে তারা জুয়া করছইন। মারি লইবা নি? ও, কয়দিন হরি যাইতায় নি? হরা কুনুবায়, নাইলে মারি লইবা, জানো নি? মারবা কি মাইনে? যাই কুনুবায় কয়দিন হরিয়া। কয়দিন হরিয়া যাওগি কুনুবায়। আচ্ছা, তারার বাপ খারাপ না নি? ও, বাপ খারাপ কিতা বেতালা। তো আমার লক্ষ্য নেও না, আমি তুরা যাইমু, তুরা দেখি সাইডে আইন নি। আমার কথা আগুয়ে দিয়া। ও ভাই, ধরো, বান্ধো, বান্ধো। কিতা রে? হ্যাঁ? ধরো। আমি বহুত দিন পাইছি। আমি কই, তুমরা দেখো। আমি কই বাদে? কিতা কইছলাম বাড়িত গিয়া? খানবে হামাইছে না? আমি কই, তুমরারে কই, আমি কই, মাত না। আমি কই, আমি তো দিনে রাইতে তুকাইয়ার। আমি এখন পর্যন্ত তার কুনু পাত্তা পাইছি না রে ভাই। গেল ভাই, মুই মার চাইতে কি মার? ও মাই গো। ও ভাই, দম লো। ও মাই গো। ও মাই গো। ও মাই গো। ও মাই গো। শেষ, শেষ। আর কাম নাই। চলো। শেষ। আর উঠতে পারতা না, চলো। চিন পাইছইন না বো। বালা মুখে বেটারে কইছলাম, বেটায় মানছে না। এখন ফাইলাই বেটার ফুয়ারে। ফুয়া বানাইমু, ফুয়া। শেষ, এখন মারতাম ফুয়ারে। আমার মামু মারিলিছইন না কিতা, মুসব্বির মামু? হ্যাঁ? হ্যাঁ? ও মাই, মারিলিছইন রে, মুসব্বির মামু মারিলিছইন রে। মারিলিছইন। ও মাই। মামু! ও মামু! ও মামু! মামু! মামু, কিতা অইছে তুমার? মারিলিছইন তুমারে। তুমারে মারিলিছইন। মামু, উঠো, বাড়িত নিতাম। ও দেখ, আমার এইলে বাড়ি দিছইন রে। ও মামু, উঠো, বাড়িত নিতাম, উঠো। ইতার লাগি এইলে অইতো নায়। ইতা অইতো নায়। আমার মারিলিছইন। ও মাই। দেখুন ভাই গেছইন। ও বাদি উত্তরেদি গেছইন গিয়া। এখন কইতরা তারা, তুমার ফুয়ারে ফিটিতা। আমারে মারিতিস না। মারিতিস না, আমারে মারিলিছইন। ইতারে বাজু লাগাইন লাগবো। ও লাঠি দিয়া আমারে মারছইন, ওগু দিয়া। ওগু দিয়া। ইতা কুনবায় গেছইন? উত্তরেদি গেছইন। ও ওগু দিয়া তারারে মারতাম। ও ওগু দিয়া। আমারে মারিলিছইন। ওবায় গেছইন নি? ওই। যা, তুই যা। মামু, বাদ দেও, ফিরতে লাগে পারতে না। তারা তিনো ভাই আইছইন। তিনো ভাই আইছইন, পারতা না। আও, ওবায় আও, ওবায় আও। ওবায় গেছইন তো। ওই, ওবায় গেছইন। আও, মামু, বাদ দেও, বাদ দেও। বাদ দেও, এখন পারতায় না। আমি তারার গেছে বউত আতোপাত ধরছি। মনে আছলো যে আতোপাত ধরে দিল গলাইতাম পারি। আমার সমাধান করিলাইমু। আমার ফুয়া এক ভুল করিলাইছে। তারে বউত তারা মানছইন না। ভুল আমার ফুয়া খালি একলা করছে। ওখান থেকে জিগাইতাম। মা আইজ খালি নরম অইলে মরবায়। নরম অইছিলাম, তারা আমারে কতখান কররা। ফুয়া মারিলিতা। আমি যদি আমার কিছু লড়ি না, তে আমার ফুয়া মারিলিবা। তুমি স্যার। না, মামু, মামু, মামু। তে যাও। মারো আর নাই মরো। কিতা করতাম? মারো আর নাই মরো গিয়া। ওই, ও ভাই। ও কিতা কইতে কো? ও ভাই, আছাইন। ও ভাই, তো ভাই তা কেন? হিদিঙ্গু মাইরে, হুশ আইছে না নি? হ্যাঁ? হুশ আইছে না নি হিদিঙ্গু মাইরে? হ্যাঁ। হিরে খাইতে নি? ও, তো ভাই তা কেন রে? হুশ আইছে না নি তা? হুশ আইতো। হিরে খাইতে নি? উঠ, তুমরারে আমি উঠ। উবা, উঠ। ওই, ওই, উঠ। ওই, তুই আমার ভাইয়াইন্তরে চিনস না? হ্যাঁ? যদি হুনইন তে তোরে একবারে জিন্দা রাখতা না কইয়া। জিন্দা রাখতা না কইয়া। তুই কিতা কইছত? তুই চিন পাইছত না আমারে? আমার ফোন আতুন। আইজ জানে বাঁচাইতাম নায়। এই, তুই তুই কিতা কইছত? বিছুয়ার বিছুয়া, তোরে কত দিতাম? 2 লাখ টেকা দিতাম, আর তোর আনি বাত্তি যাইন তোরে দিতাম, না নি? রইতে অইলে। এই, তুই কে রে? কিতা চিনাইতে রে? ওই, ওই, ওই। উঠ, তোর ভাই থাকান, উঠ। উঠ, উঠ, ও ভাই, উঠ। ছাড়। দম ল। আমার ভাইয়াইন্তে তোরে জিন্দা রাখতা নায়। তুমরারে হুনো। জিন্দা রাখতা নায়, ছাড়ি দে। তুমরারে আমি ছাড়ি দে। আমি মনে করছিলাম ও কথা অখন শেষ অই যাউক। এই। আমারে চিনস নি কে? ওই। আমার ভাইয়াইন্তরে চিনস নি তুই? হুন। ছাড়ি দে। ওই। কার দোষ? তুমরা যেন আমার ফুয়া তোর বাত্তি বাগাই নিছিল। তুমরা আমারে মারদায়। আমার ফুয়া মাইলতা তুই করে। এই, আমার ফুয়ার দোষ নি? কে নিতো কি তোর ফুয়ায়? হ্যাঁ? আমার বাত্তি নিতো কিতার লাগি? ওই। অত বড় সাহস তার। কিতার লাগি নিতো? আমার ফুয়ার দোষ, তোর বাতির দোষ আছিল না নি? ও ভাই, উঠ, উঠ, মারিলি মাইছ। ক কার দোষ? ক। ক, ক, ওই, ক কার দোষ? ক কার দোষ? কার দোষ ক? আর মারিও না। ক, ক ইনো কার দোষ? ক, ক, সারা দোষ আমার ফুয়ার নি? হ্যাঁ? হ্যাঁ? তে হই, তুমরা এমন অবস্থা করতে বুঝা যায় আমার ফুয়া তুমরা করতে হামাই লিয়েছে। এই, তোর ভাই কোন আনো? ফোন কর, তোর ফোন কর, ফোন আইতা। আমি দিয়া তুই, আমি ওই দিয়ার। ক। হ্যালো, হ্যালো, ভাই, তুমরা এখানো জলদি আও, জলদি আও, আমারে মারিলিছইন। এই, তোর ভাই যদি জিন্দা আছে, তুমরা দৌড় তাড়াতাড়ি আও, তাড়াতাড়ি আও তুমরা। আও। চলো, চলো, ওকে মুসব্বির আলী আমরা বাইরে ইয়ে করে। এখন তো আইন নাকি রে? আইন নাকি এখনো? এই, এই, এই। আমার ভাই, বাইরে মারি। ওই। ওই। চল। উবা, উঠ। ও, তোর ফুড়ি নিছে আমার ফুয়ায়। এই, তুই আমার ফুয়ার দোষী। কার দোষ? না, না। হ্যাঁ? না, ভাই, ক। বাসা, ক। আমার ফুয়ার দোষী সারা। হ্যাঁ? হ্যাঁ? কার দোষ? আমার ফুয়ার দোষ নি খালি? না, না, না। হ্যাঁ? না। আমার ফুয়ার দোষ নি? ওই, হুন চাই। তুমরা তিনো ভাইয়ে, আমি তুমরা, ওই ভাই। উঠ। বও। অনো বও। অনো বও। বও অনো। ওই। ওই, তোর ফুড়ি নিছে। আমার ফুয়া একলা দোষ নি ক? হ্যাঁ? না ভাই। হ্যাঁ? ফুড়ি যদি ফুয়ার লাগি মিলতে যাইবো কিলা ক? ক? আর মারিও না। হ্যাঁ? আর মারিও না। তুমরারে আমি তো বউত করছি। আমি বউত রিকোয়েস্ট করছি, বউত মাফ চাইছি। তুমরা আমারে মারদে, আমার ফুয়া মারিলতা, এই, ফুয়া মারিলতা, এই। এক ফুয়া এক ফুড়ির লগে ভাগি যাওয়ার বাদে সারা দোষ অইছে ফুয়ার। এই, তুমরা সুযোগ দেও না। তোর ফুড়ির সুযোগ দেও না, যাইবো কিলা? হ্যাঁ? যাইবো কিলা, হ্যাঁ? দাদা, আর মারিও না। হ্যাঁ? তুমরারে আমি বউত রিকোয়েস্ট করছি, বউত মাফ চাইছি তুমরার গেছে। আর কুনু ইলা কাম করিও না। তুমরারে বেশি আমি রিকোয়েস্ট করছিলাম, হয় তুমার সম্পর্কটা রইতো। এই, তুমরা আমারে ছাড়া আমার ফুয়া মারিলতে, আমার দেশ ছাড়াইলতে, আমারে মারদায়। কাটি ফালাই দিমু যদি কুনু আওয়াজ করো। হ্যাঁ? উঠো। আমরা তিনজন, তিনজনে বেরিয়ে বেটা তখন মারছি না, আমরা তিনজন বেটা একলা মারিছি, মারছি তো তখন। ওগুরে তুলো, ও দেখো, ওগুর মুখ বায় রক্ত বার। ওগুরে তুলো। উঠ রে। বাহ। এই, উঠ রে। উঠ রে। উঠ। এই উঠ। উঠ, এগুরে, এগু গুড়া করিলিছে। জানোয়ারে এগু গুড়া করিলিছে। এই। ও, গাড়ি আন দেখো। গাড়ি আন দেখো। হ্যাঁ, আইজকু তান তানর নাম মিটাই দিছি। হ্যাঁ? হ্যাঁ। যাও। তিনোগুরে বাড়িয়া আইছি। তিনোগুরে বাড়ি লিছি। বাড়ি আইছো নি? আজ বেলা কামড় নাই। বউত রিকোয়েস্ট করছি তারারে। তারা আমারে মাফ করি দিলে, কাম নাই থাকি। হুনছইন, আপনারা হুনউক্কা। এক ফুয়া যদি এক ফুড়ি বাগাইলে যায়, সারা দুষ্টা ফুয়ার উপরে যায়। আরে ফুড়ি যদি রাজি অয় না, ফুয়া বলে বাগাইতে পারবো নি? হ্যাঁ? সারা অত্যাচার ফুয়ার উপরে যায়। একটা ফুড়ি ফুয়া বাগাই আনতে অইলে, ইগু ঘরো লিঙ্ক লাগাই, লিঙ্ক করা লাগবো। ই ঘরো হে ফুয়া যাইতে লাগবো, ইগুরে পাইতে লাগবো। এই ফুড়ি যদি সুযোগ দেয় না, কিন্তু হিম্মত আছে কিন্তু গিয়া। হ্যাঁ? বুঝছো না? একটা ফুড়ি কুনু ফুয়া নেওয়ার বাদে, সারাটা ফুয়া আর ফুয়ার বাপর উপরে যায়। কুনু বাপে কইয়া দিবো নি? তার ফুয়ারে বলে ফুড়িও বাগাই নাকি? আর যদি বাগাই নাকি তো কইবো নি কানো আছে? হ্যাঁ? সব দোষ আমি কই, বেশিরভাগ দোষ অইলো ফুড়িন্তর। তুমরা সুযোগ দেও না কুনু ফুয়া দিয়া, কুনু ফুয়া দিয়া দাল তোর।